कौन अपना रसले? क्या नाम है आपका? अच्छा लाल तेरे। क्या बाइक था? SP125। नंबर कितना है? 1122। रात को कोई जला के गया? रात को 12:30 बजे। अच्छा, देखा था क्या कितना आदमी आया कुछ? नहीं देखा नहीं था। अच्छा, हम लोग सोया हुआ था। अच्छा, और क्या क्या जला दिया? घर जला दिया, घर में इन्वर्टर बैटरी सब जल गया, किताब जल गया। अच्छा, तो क्या डाउट होता है, कोई चोर करने आया तो जला के गया ना कोई दुश्मनी से जला के गया? दुश्मनी तो हम लोग का किसी के साथ है नहीं। अच्छा। चोरी करने आया था, जा नहीं पाया, उसका गुस्सा में जलाया था। अच्छा, और एक तो चार चक्का भी जलाया था? चार चक्का जला नहीं है, एक साइड पार्ट्स कुछ डैमेज हुआ है। अच्छा, और घर घर का जला है? घर का तो जला है, घर में तो बहुत नुकसान है। कोई किसी का तो जख्म नहीं हुआ? जख्म नहीं हुआ है। जख्म नहीं हुआ ना, कोई किसी को देखने नहीं सके ना कितना मीठा कुछ? नहीं नहीं, देखने नहीं सके। की हुई है यार? নমস্কার, এই মানে আমার রামপুর এনেকা হয়েছে যে আমি শান্তিরে শুব পড়া নাই, রাতে এই সূর্যের উপদ্রব খাওয়ালক এই মানে নতুন বাইক এটা জ্বলাই খাই করে গেছে, আর এই ঘরতো জ্বলাইছে ধান চান সব, মানে সূর্যের উপদ্রব আমি মানে শান্তিরে একদম থাকিব পড়া নাই, আর প্রশাসন আহেও যদি রাতে সাইলেন্ট বজায়, কিন্তু মানে আমিও সজাগেই থাকো, কিন্তু কোন সময় আহি সিহঁতি এনেকুৱা আমাক অশান্তি করে দিয়ে যে মানে আপনার মানে আমাক আৰু মানে জিয়াই থাকিবলৈ মানে হেৰি কৰি থৈছে। মানে ঘৰটো কাৰ ঘৰ? কি নাম? এইটো আমাৰ আছেলাল চৌহান, সুভাষ চৌহান তেওঁৰ দেউতাৰ নাম। আচ্ছা, বাইক একটা জ্বলাই থৈ গৈছে, ধান আছিল ঘৰৰ বেৰটো জ্বলাই থৈ গৈছে, কিতাপ ল'ৰা ছোৱালী পঢ়া সব কিতাপ চিতাপ ইনভাৰ্টাৰ সব জ্বলাই থৈ গৈছে, চাৰিচকা গাড়ী এখন আধা প্ৰায় এইফালত মানে জ্বলি গৈছে। আচ্ছা, ঠাইডোখৰৰ নামটো? ঠাই ৰামপুৰ হয়, এইটো চাৰিআলি। আচ্ছা, আপোনালোকে ৰাতিটো ঘৰত মানুহ আছিলে? আছিল, ৰাতি যেতিয়া সজাগ হ'ল তেতিয়া দৌৰা দৌৰি কৰি পানী চানি আনি নুমালে, নহ'লেতো গোটেই মানে ঘৰটো জ্বলি গ'ল হয়। আচ্ছা, কেইটামান বজাত হৈছে? 12:30-12:35 এনেকুৱা হ'ব। যদি কাৰোবাক দেখা পাইছে নেকি কিমান মানুহ আছিলে? কি নাই, মানুহ পলাই গ'ল। কি সন্দেহ হয় যে চুৰ কৰিব আহি জ্বলাই থৈ গৈছে নে? এতিয়া মাষ্টৰ মানুহৰ ঘৰ, কোনো কাৰো লগতো শত্ৰুতাও নাই, কিন্তু এতিয়া কাৰ মনত কি আছে এইটোতো ক'ব নোৱাৰি। আচ্ছা, গতিকে এতিয়া কোনে আহি জ্বলাই গ'ল এইটোতো ক'ব পৰা নাই। ক'ব পৰা নাই নে? গ্লাস ভি খতম হয়, পুরা বডি ভি খতম। কেড়ি দি মানে ভুল করিলে রাইজে, নহলে তো মাই হওয়া হয়। এতিয়া লেখে ইনভার্টার কাগজ পত্র সব হিসাব করি। কিন্তু পুরা লাল হয়ে গেছিল একদম, সেইফালে বেড়াও জ্বলিছে।